그러나 밤은 여전히 아무 말이 없다. 깊은 어둠 속에 파묻혀 있다. 쉽게 헤어날 수 없을 것 같은 깊은 정막 속에서 몸을 웅크린 채 물끄러미 바닥을 바라본다. 이렇게 어둡고 칠흑 같은 곳에서도 보이는 것이 있구나. 바닥은 검고 투명한 물속처럼 말끔하지만 그 깊이를 알 수가 없다. 함부로 발을 내디뎠다간 그 깊은 곳으로 한없이 떨어져 버릴지 모른다. 조용히 어둠에 말을 건다. 언제쯤 이 밤이 끝나냐고. 언제쯤 이 외롭고 시린 마음에서 벗어날 수 있냐고. 밤은 매번 다른 모습으로 우리에게 다가옵니다. 어떨 때는 차갑고 매섭게, 또 어떨 때는 따스하게 다가오죠. 저는 밤이 되면 더 많은 생각이 떠오릅니다. 좋은 생각이든 나쁜 생각이든 머릿속을 제멋대로 부산스레 오가죠. 그 생각들을 하나하나 붙잡으려다 보면 어느새 잠은 달아나고 눈만 말똥말똥해집니다. 사람의 눈동자만큼 깊은 어둠도 없다. 그 깊은 어둠이 없다면 눈빛도 살아날 수가 없다. 저 눈빛만 보고 있으면 살 수 있겠구나. 그렇게 되뇌다 보면 사라진다. 사라지는 삶이 살아가는 삶보다 더 어렵다. 사라지기 위해서는 반짝이는 눈빛과 더운 마음과 누군가의 손을 잡고 밤을 걸을 수 있는 용기가 필요하다. 한귀은 작가의 밤을 걷는 문장들에는 이처럼 밤에 대한 다양한 글이 실려 있습니다. 특히 저는 이 문장을 좋아하는데요. 사람의 눈동자만큼 깊은 어둠도 없으며 그 깊은 어둠으로 인해 눈빛이 살아날 수 있고 사라질 수 있다는 말에 위로받은 적이 있기 때문입니다. 밤이 깊어갈수록 달과 별은 더 반짝입니다. 그렇다면 우리 삶에도 어둠이 더해갈수록 더 밝게 반짝이고 가치 있는 것들이 있겠죠? 그중 한 가지가 바로 감수성입니다. 이상하게도 밤에는 감수성이 더 예민해지죠. 고요한 분위기 속에 가만히 잠겨 있으면 누군가의 얼굴이 떠오르기도 하고요. 그 얼굴을 떠올리는 표정은 때로는 외로움이나 그리움일 테고 때로는 기쁨이기도 하겠죠. 유독 밤하늘에 달이 밝게 뜬 날 생각나는 시가 한 편 있습니다. 바로 김용택 시인의 달이 떴다고 전화를 주시다니요 입니다. 달이 떴다고 전화를 주시다니요. 이 밤 너무 신나고 근사해요. 내 마음에도 생전 처음 보는 환한 달이 떠오르고 산 아래 작은 마을이 그려집니다. 간절한 이 그리움들을, 사무쳐 오는 이 연정들을 달빛에 실어 당신께 보냅니다. 세상에, 강변에 달빛이 곱다고 전화를 다 주시다니요. 흐르는 물 어디쯤 눈부시게 부서지는 소리 문득 들려옵니다. 달이 떴다고 전화를 주시다니요. 이 한 문장만 가만히 되뇌어도 왠지 마음이 따뜻해지는 시입니다. 자칫 추위를 느낄 수 있는 밤에도
이런 시 한 편과 함께 달이 떴다고 전화를 건네는 사람과 함께 할 수 있다면 훨씬 포근한 시간을 보낼 수 있겠죠. 이처럼 밤은 사랑의 감정을 더 키워주기도 합니다. 사랑을 고백하는 편지 역시 대부분 낮이 아니라 밤에 쓰이죠. 저 역시 그랬습니다. 마음에 든 사람을 생각하며 이런저런 글귀를 일기장 한 편에 적어두거나 마음을 담은 편지를 쓰기도 했죠. 그 대부분은 아침이 밝아오면 차마 읽기도 부끄러워 붙일 수도 없었지만 말입니다. 이제는 그때의 감성을 다시 느낄 수 없겠지만 그래도 그 불면의 밤들을 떠올리면 괜히 미소가 떠오릅니다. 지금도 저는 주로 밤에 글을 씁니다. 오랜 습관이라고 할 수 있는데 밤만이 가지는 독특한 매력에 끌렸다고 할까요? 책을 읽거나 글을 쓰는 것도 낮과 밤의 느낌이 다릅니다. 물론 어떤 책은 깊이 빠져 새벽까지 읽기도 하고 또 어떤 책은 몇 장을 넘기기 힘들어 금세 덮어버리기도 하지만요. 어느 쪽이든 그저 마음이 내키는 대로 해도 되는 나만의 시간이라 할 수 있는 밤이 저는 너무 좋습니다. 언젠가 친구와 이런 이야기를 나눈 적이 있습니다. 한 권의 책을 읽는다는 건 사실 엄청난 노력이 필요하다고 말이죠. 가만히 보기만 하면 되는 영상과 달리 책장을 한 장 한 장 넘기는 일은 온전히 우리 자신에게 달려 있으니까요. 그래서 저는 책을 권할 때 굳이 한 번에 전부 다 읽어야 한다는 부담을 느낄 필요가 없다고 말합니다. 하루에 한두 쪽만 읽어도 좋고 한두 문장도 좋습니다. 겨우 한 문장이지만 마음을 크게 움직였다면 감동 없는 두꺼운 책 몇 권을 읽는 것보다 훨씬 가치가 있을 테니까요. 잠들기 전에 잠시 책을 펼쳐들고 그런 문장 하나만 만날 수 있어도 좋을 것 같습니다. 깊어가는 밤, 쉽게 잠 못 이루는 분들을 위해 시를 한 편 추천하겠습니다. 가끔 너를 찾아 땅속으로 내려가기도 했단다. 저 침침하고도 축축한 땅속에서 시간의 가장자리에만 머물러 있던 너를 찾으려 했지. 땅속으로 내려갈수록 저 뿌리들 좀 봐. 땅에는 어쩌면 저렇게도 식물의 어머니들이 작은 신경줄처럼 설켜서 아리따운 보석들을 빨랫줄에 걸어두는데 저 얇은 시간의 막을 통과한 루비나 사파이어 같은 것들이 땅에 흘린 눈물을 받은 양 저렇게 빛나잖아. 가끔 너를 찾아 땅속으로 내려가기도 했단다. 사랑 아니면 아무것도 아니라는 세월 속으로 가고 싶어서 머리를 지하수에 집어넣고 유리처럼 선명한 두통을 다스리고 싶었지. 내 눈에 눈물이 가득할 때 땅은 속으로 그 많은 지하수를 머금고 얼마나 울고 싶어 하나. 대양에는 저렇게 많은 물들이 지구의 허리를 보듬고 안고 있나. 내가 밤속에 누워 녹아갈 때 물 없는 사막은 너를 향해 서서히 걸어올지도 모르겠어. 사막이 어쩌면 너에게 말할지도 몰라. 사랑해. 내 눈물이 지하수를 타고 울 만큼 날 사랑해줘. 허수경 시인의 밤속에 누운 너에게입니다. 1992년 독일로 이주한 뒤 작년에 세상을 떠나시기 전까지 꾸준히 작품 활동을 하셨죠. 이방인으로 살아가는 외로움과 그리움, 그리고 사람과 고향에 대한 따스한 애정을 느낄 수 있는 시와 에세이를 많이 쓰셔서 제가 정말 좋아하는 작가입니다. 시인은 특이하게도 독일에서는 고고학을 연구하셨는데요. 그래서인지
이 시에 더 애정이 가더군요. 땅속 역시 밤과 같이 어두운 곳이죠. 하지만 눈물을 아리따운 보석처럼 품고 있는 침침하고 축축한 땅속 뿌리에서 희망을 보는 시인의 마음이 너무나도 따뜻하게 느껴졌습니다. 보통 밤에는 외로움이 더 절실하게 와닿습니다. 한낮의 세상 속에서 얽히고 설켜 정신없이 살다가도 밤이 되면 대부분 혼자가 되니까요. 누군가 함께 있더라도 결국 잠이 든 뒤에는 온전히 혼자가 됩니다. 그 밤에 몸을 뉘었을 때 우리는 침침하고도 축축한 땅 속에 들어간 것 같은 기분을 느끼게 됩니다. 지난 하루에 대한 아쉬움과 내일에 대한 두려움 같은 감정들과 함께 말이죠. 하지만 그렇게 깊은 밤에도 우리가 사랑할 것들, 그 어둠을 밝게 비추는 것들이 있다는 사실 또한 잊지 않으면 좋겠습니다. 이 밤, 외로움이 찾아오더라도 당신은 외로움을 이겨내고 달과 별처럼 아름답게 빛날 수 있습니다. 그렇게 밤하늘을 빛내는 달과 수많은 별을 우리는 기꺼이 친구로 맞이할 수 있죠. 그러니 너무 외로워하지 말고 기뻐하시길. 당신은 태어나고 살아있다는 사실 하나로도 충분히 가치 있고 소중한 존재라는 걸 이 밤만은 분명히 잘 알고 있을 테니까요.